যত, রোজা যত, যখন কোরআন শরীফ তিলাওয়াত করমু, not valid, কিচ্ছু ভ্যালিড অইতো নায়। তে পয়লা কিতা করতে অইবা, গোসল কিলা করইন, তহারত কিলা হাসিল করইন, অখান আমরা জানা লাগবো। তে তহারত হাসিল করতে অইলে পয়লা গোসল, পয়লা কিতা অইলো? গোসল। গোসল যদি অয় না, তে কিচ্ছু কামে আইতো নায়। এরপরে কিতা অইলো, আমরা তহারত হাসিল করতে কিতা? অজু করা। অজুর অঙ্গগুলা যদি আমরা ঠিক মতো ধৌত করতাম পারি না, অজুর নিয়ম কানুন আমরা জানি না, তা অইলে আমরা নমাজও অইতো নায়। গোসল অই গেল, কিন্তু অনে দৌড়িয়া গিয়া অজু করছি, অজুর কিতা চাইরটা অঙ্গ ধোয়া ফরজ, চাইরটা অঙ্গ, অজুর মধ্যে চাইরটা ফরজ। ই চাইরোটা যদি আমরা ক্লিয়ার করিয়া আদায় করি না, চুল পরিমাণ খালি থাকে, তে অজু ভ্যালিড নাই। ই অজু যদি ভ্যালিড অয় না, তে আমরা যদি হজো গিয়া যে তোয়াফ করি, কামে আইবো নি? ই তোয়াফ অইতো নায়। নমাজ যেন করমু, নমাজে কামে আইবো নি? না। এখন কিতা অইছে, আমরা এর পরে দেখা অজুর পানিটা পর্যন্ত, অজুর পানি ফুজলা পানি, ব্যবহৃত পানি অইতো নায়, ওটা আমরা জানার দরকার। এরপরে যে আমরা গোসল করমু, গোসল যেন ব্যবহৃত পানি অইতো নায়, ওটা আমরা জানার দরকার। গোসল যে পানি যেটা আছে, এগু পাক আছে, অজু করার পরে যে পানি এগু পাক, কিন্তু ইগিয়ে আরবার আরজন গোসল করবা, ইগু এনরে পাক করতে পারতো না। এর লাগি কিতা অইলো, আমরা ও মাসলা গুনতা আর তুহুর, তহারত সম্পর্কে বেশি জানা। আল্লাহর নবী কিতা কইছইন? আল্লাহর নবী আরেকটা হাদিস আছে যে আল্লাহর নবী দুই কবরর কান্দামুখে যাইরা, যাওয়ার পরে কিতা দেখরা, আল্লাহ সাহাবা অকলে উবাউকা, ইনোর মাঝে দুইটা কবরর মধ্যে, দুইটা কবরর মধ্যে আযাবর। বড় কুনু কারণে নায়, লিটল দুইটা কারণে কিতা দুইজনা আযাবর। কিতা, একজন অইলো গিয়া তাইন তান পেশাব, বউল, পেশাব পায়খানার মধ্যে সতর্কতা অবলম্বন করতা না, এর লাগি তান আযাবর। অর্থাৎ তহারত তাইন ঠিক মতো করতা না, অজু, যেহেতু আপনে পেশাব পায়খানা করবা, কইরা বালা টিকে স্থানটা ধৌত করতা, তাইন বালা টিকে ইটার উপরে তান খেয়ালও আছিল না, এর লাগি কিতা তাইন যত ইবাদত করে, ইবাদত কামে আইছে না, প্লাস ও কারণে তান কিতা অর? সাজা or. Another one, another one, নামিমা, তাইন কিতা করতা? ও behind the talking, গিবত গাইতা, behind the talking. আমরা এমনে আপনারে কইমু, "জি, জি, কারি সাব যে বালা, যে বালা, আমার কারি সাব যে বালা।" কিন্তু কারি সাব আমার কাছ থাকি হরার পরেও কিতা অই গেছে, এর বিরুদ্ধে আরম্ভ অই গেছে আমরা মাত। ইগু অইলো গিয়া কিতা? মুনাফিকির আলামত। মুনাফিকির একটা আলামত একটা অইলো গিয়া দুই ফেস, এক ফেস অইলো গিয়া সামনে এক কথা, আর আরো ফেস অইলো পিছনে আরেক কথা। একটা যদি আপনে ঠিক করতা পারইন না, তে আপনার তহারত, দিলর তহারত, দুইটা তহারত আছে। তহারত অইলো, একটা অইলো গিয়া বাহ্যিক তহারত, আর একটা অইলো অন্তরর তহারত। যদি অন্তরর তহারত, ওই যে কইছইন, আল্লাহর নবী কইছইন যে তহারত যেটা, পবিত্রতা যেটা, ইগু অইলো গিয়া কিতা? ইমানর অঙ্গ। ইমানর অঙ্গ অইতে ভিতরে যে তহারত, ওগু আপনার ঠিক রাখতে অইবা। ভিতরর পবিত্রতারে আপনে ঠিক রাখতে অইবা। যার কারণে কিতা অইছে, ও পবিত্রতা ঠিক রাখছইন না, আল্লাহর নবী কইরা, এন আযাবর, তাইন যেন মানুষর পর নিন্দা, পরর গিবত গাইতা, এর লাগি তান আযাবর ইনো। আর হেন আযাবর, তাইন কিতা পবিত্রতা, কিতা পুরা মতে পাক সাফ অইতা না। দেখুয়া, আল্লাহর নবী ডাইরেক্ট ওখান দিয়া বুঝাই, আল্লাহর নবীর থাকি যতটা হাদিস আইছে বা যতটা কার্যক্রম অনে আর আনটিল কিয়ামত পর্যন্ত দেখো, আর আমরার লাগি একটা মিসাল, ইগু আমরার লাগি একটা মিসাল, ইগুরে যদি আমরা ধইরা রাখতাম পারি না, তে আমরার কামে আইতো নায়। এর লাগি আল্লাহ কোরআন শরীফের মধ্যে দেখো যে করে, "ইয়া আইয়ুহাল্লাযীনা আমানু দুখুলু ফিস সিলমি কাফফা।" হে ইমানদার অকল, হে ইমানদার অকল, ওই দেখো, তহারত মুসলমানর লাগি, গয়রে মুসলিমর লাগি তহারতর দরকার নাই। তহারত। এরপরে ইনো কিতা বলে, "ইয়া আইয়ুহাল্লাযীনা আমানু", হে ইমানদার অকল, তুমরা কিতা অও? ফিস সিলমি কাফফা, পরিপূর্ণভাবে কিতা অও? তুমরা ইমান, তুমরা ইসলামর মধ্যে দাখিল অও। ওয়ালা তাত্তাবিউ খুতুওয়াতিশ শাইতান, মত ইত্তেবা করো, তুমরা শয়তানর পরবর্দারি কইরো না, শয়তানর পরবর্দারি কইরো না, শয়তানে যে ঢুকা দেরি তুমরা এগুলো পালন কইরো না। তো, ওয়ালা তাত্তাবিউ খুতুওয়াতিশ শাইতান, ইন্নাহু লাকুম আদুউম মুবিন। নিশ্চয় শয়তান কিতা সরিহ দুশমন, আমাদের প্রকাশ্য দুশমন কিতা শয়তান। তো ই কথা যে আমরা বুঝিলাই, তে ইসলামর মধ্যে দাখিল অইতে অইলে দেখবা কিতা কিতা লাগে, পয়লা দিলরে সাফ করতে অইবা। দিলর পবিত্রতা যদি আনইন না, তে কিতা অইতো নমাজ পড়িয়া, কিতা অইতো আপনার ইবাদতি করিয়া, আর মানুষে দেখলে খালি সুবহানাল্লাহ, সুবহানাল্লাহ, ওটা আমরা কই, ইগু অইলো মানুষে দেখানি লাগে। ই সুবহানাল্লাহ মানুষে দেখাইবার লাগি। কিন্তু হে সাইতে যদি উঠে আপনে, আপনারে খালি আল্লায় দেখরা, কে দেখরা, আল্লাহরে দেখরা, আর আপনে কারে দেখরা, আপনেও দেখরা আল্লাহরে, আর আপনারে দেখরা আল্লায়। ও হিসাব কইরা যদি আপনে একটা সিজদা করইন, আর সুবহানা রাব্বিয়াল আ'লা কইয়া আল্লাহরে ডাক দেইন, ও ওটা যদি আল্লায় আপনার কিতা করিলাইন, অ্যাকসেপ্ট করিলাইন, তে ও দুনিয়া here after দুইও দুনিয়া আমরার লাগি কিতা কামিয়াবির দুনিয়া। তে আমরা যদি ও জিনিসর মধ্যে আমরা দিলর তহারতরে আনি না, দিলর তহারত যতক্ষণ পর্যন্ত আইছে না, অতক্ষণ পর্যন্ত আমরা কামিয়াবি অইতাম পারতাম নায়। কামিয়াবি অইতে অইলে দিলর তহারত আনতে অইবা। আর বাহ্যিক যে তহারত, ই তহারতগুলা যদি আমরা ঠিক রাখি না, তাহলে আমরার সালাত ইনভ্যালিড, আমরার আমল ইনভ্যালিড, কুনু কিচ্ছু কিতা অইতো নায়, আমরার কামে আইতো নায়। তে প্লিজ, আমি আপনারারে কইরাম, আপনারার কওয়ায় আমিও কিতা আপনার আমলো আনতাম, যে আমরা কিতা অইতাম, যে আমরার বাহ্যিক, ইনসাইড এবং বাহ্যিক দুইও সাইডর কিতা আনতাম, আমরার তহারতটা আমরার দিলর মধ্যে, আমরার জীবনর মধ্যে প্রতিষ্ঠিত করি নিতাম। যদি করতাম পারি, তাহলে আল্লায় কিবা আমরারে কবুল করি নিতা পারইন। আর আল্লায় যদি চিন্তা করবে, একদিন তো আমরা মরতে অইবা না নি, একদিন তো মরা লাগবো না নি? আমরা দুনিয়ার লাগি কররাম সব তো, সব তো কররাম ভাই বন্ধুর লাগি। তো ভাই বন্ধু যাইবানি কালকে আমরার লাগি কবরো? যাইবানি? কেউ যাইতা নায়, কেউ যাইতা নায়। সব নিজর ইয়া নফসি নিজেও কবরো যাওয়া লাগবো, বুঝছইন নি? সকলে কিতা নিয়া কবর পর্যন্ত দিবা, মাটি পর্যন্ত দিয়া আইবা, তারার যেটা বাহ্যিক দায়িত্ব যা আদায় কইরা, কিন্তু হিনর জবাবটা আমরাও দেওয়া লাগবো। তে যে দিতাম অয়, এ কিতা অইলো পয়লা, আমরা আমরার দিলর এবং বাহ্যিক সব দিক কিতা ইসলামর গণ্ডির ভিতরে আমরা থাকতাম। অউ কথা কইয়া আমি আজকে টাইম অই গেছে মনে হয়, শেষ করিলাম। وآخر دعوانا أن الحمد لله رب العالمين.